ยจ้าថ្ងៃនេះគឺពួកយើងរួមគ្នាធ្វើលាន់ធ្វើលាន់ចាធ្វើលាន់ទៅដាក់យកអន្ទង់ណាបងប្អូនឥឡូវហ្នឹងយើងចាប់ផ្ដើមធ្វើលាន់ហើយទីទៀតពួកយើងយកទៅដាក់អន្ទង់ចាតែយើងមិនទាន់ដឹងថាបានឬក៏បានទេឥឡូវទីទៀតបងប្អូនទស្សនាជាមួយនឹងខ្ញុំធ្វើលាន់យ៉ាងម៉េចហើយទៅដាក់អន្ទង់យ៉ាងម៉េចបានឥឡូវចូលរួមតាមដានទស្សនាទាំងអស់គ្នាអូខេអូខេបងប្អូនទាំងអស់គ្នាឥឡូវហ្នឹងពួកយើងកំពុងតែបងប្អូនកំពុងតែធ្វើលាន់ហើយអានេះគេមិនដឹងធ្វើអីគេថាប្រឹសស្អីមិនខ្ចីចាំមើលយើងមើលសកម្មភាពធ្វើទាំងអស់គ្នាចាបងប្អូនលាន់នេះគឺយើងធ្វើពីអាស័យចាអ្នកហើយនេះអាស័យយើងគឺជារៀបចំហើយហើយឥឡូវនេះយើងធ្វើជា2កណាត់យើងកាត់វាសិនណាបងប្អូនឥឡូវខ្ញុំចាប់ដើមអាមកឥឡូវនេះយើងអាធ្វើផ្លូវពីមុខណាបងប្អូនដើម្បីឲ្យវាចូលចាអូខេបងប្អូនឥឡូវលាន់យើងនេះគឺយើងធ្វើពីកណាត់ណាបងប្អូនចាមកពីកណាត់ហ្នឹងល្មមហ្មងអាឲ្យយើងបុកវាមកឲ្យវាមានប្រហោងហើយនៅពីក្រោមនេះយើងអត់ទម្លុះវាចាហើយយើងដាក់នុយនៅក្នុងហ្នឹងបងប្អូនដាក់នុយក្នុងហ្នឹងដើម្បីឲ្យស្ទងវាលូនចូលទីនុយហើយវានៅជាប់ក្នុងហ្នឹងតែម្ដងអូខេឥឡូវនេះយើងធ្វើកដៅទៀតហើយយើងបុកវាទៀតឥឡូវនេះយើងប្រើដៃដើម្បីបុកទម្លុះវាបងប្អូនដើម្បីឲ្យស្ទងវាចូលចាហើយនេះយើងបុកទម្លុះតាមមួយកង់ពីរកង់នេះទុកមួយកង់នេះទុកវាពីក្រោមមកឲ្យចេញចោលទៅនឹងខ្ញុំអត់ប្រើចលែនប្រៃទេគឺខ្ញុំប្រើប្រហុកហ្មងតែឥឡូវយើងនៅមានប្រហុកថែមទៀតចាព្រោះថាប្រហុកវាស្អុយខ្លាំងអញ្ចឹងយើងដាក់ក្នុងនឹងទៅតាមធម្មតាគឺគេដាក់ដឹងប្របាចាហើយមួយទៀតគឺនៅស្រុកខ្ញុំគឺសម្បូរមែនតើតុងចាគឺដាក់បានហ្មងឥឡូវហ្នឹងគឺខ្ញុំត្រឹមតែដាក់ដែរទេមានអ្នកជំនាញគាត់ដាក់យកទៅលក់គាត់ដាក់បានរាល់ថ្ងៃឥឡូវហ្នឹងគឺខ្ញុំចាប់ផ្ដើមធ្វើដាក់ដែរដើម្បីឲ្យបងប្អូនដឹងថាចាបងប្អូនឥឡូវនេះខ្ញុំចាប់ផ្ដើមកច្រាមប្រហុកទុកដាក់នុយអន្ទង់យើងចាយើងច្រាមឲ្យវាទុកមកដាក់វាអុយក្នុងហ្នឹងបងប្អូនបើតើបើអ្នកគាត់ធ្វើលាន់ហ្នឹងធ្វើក្រនទុកហ្មងក៏គាត់ធ្វើច្រើនណាស់បងប្អូនហើយដោយសារតែខ្ញុំនេះធ្វើយូរម្ដងអញ្ចឹងខ្ញុំគ្រាន់តែធ្វើតែពឹកធ្វើឲ្យបងប្អូនមើលផងហើយបានទុកប៉ុន្មានគឺយើងយកមកធ្វើប្រហុកញ៉ាំប៉ុណ្ណឹងទេណាយ៉ាងណាយើងធ្វើរួចរាល់ហើយឥឡូវខ្ញុំចាប់ផ្ដើមដាក់នុយចូលចាឥឡូវយើងដាក់នុយពាក់កណ្ដាលទៀតមកនេះយើងទុកដាក់ពាក់កណ្ដាលចាយើងដាក់នុយចូលក្នុងហ្នឹងមកបងប្អូនចាហ្នឹងគឺយើងដាក់ចំណីនិយាយទៅគឺយើងដាក់ចំណីឲ្យទុំដាក់ចូលមកបានហើយចាបានឥឡូវយើងអាលាក់វាទៅក្រមហើយវាទៅនៅដល់ក្រមហើយយើងដាក់នេះចាឥឡូវនេះដែលបងប្អូនខ្ញុំធ្វើហើយមិញខ្ញុំចាប់ផ្ដើមដាក់ក្នុងហ្នឹងគឺយើងដាក់យ៉ាងទៅដើម្បី
ไอ้วิจูให้วิจัยเนี่ยรู้ใจผมมุกเวกดาวป่ะบางคนเนี่ยถอดมือมุกไปจังเปิดดิ้งน่ะจ้าอันนั้นจังนายโอเคอะไรนี่ยืนเรียบช้อมให้ยืนมันหยกติดดักมือตามดับหอกเลยจ้ะไปจ้ะฟังถูกไหมล่ะให้เราเนี่ยล้วนปุ๋ยเยอะมากคือรวยช่วยให้ใครโอนเพราะเพิ่มความเฉลี่ยคือเอาใจมาโดนจานถือถูกกว่ามีตรงนี้จังถือถูกมาวะจ่าให้เราเนี่ยนั่งคือปุ๋ยเยอะมันเยอะไปดักเนื้อไอ้บังจ่าบางคนเห็นเมื่อเนี่ยจ่าโอเคจ่าเราเนี่ยปุ๋ยเยอะมันล้วนไม่ไม่ไปดักออกเนี่ยเราเนี่ยไม่ตรงใจล้มเกี่ยวกับบางคนนะจ่าเราจะตามด้านทัศนะจมูกเกี่ยวกับเนื้อตาแต่ดักล้วนนั่งอย่างไม่ใช่บานตรงด้วยกับมันบ้าโอเคเป็นสําหรับคลิปนะสําคัญถ้าบ้าไม่ต้องคนเนี่ยตรงยังกดกระหวงไว้บ้าโอเคน้องอ้อนแล้วนี่ก็ยังมาโคลอนคือดอง5ยังจับประดับสนามตรงของอ้อนคลิปจ้าแล้วเมย์ก็มาล้มปล่อยๆให้น้องอ้อนจ้าต่างโอเคหมดโอเคlỡ lại nóng tơ nón hay đó. Tơ một cái tiết lại kia đã ở hay. Dương dương ở đã thầm nắng á. Tập dương cùng lại nhắn là lầm nhắn nào. Con nhắn chứ. Lấy nón nhắn. Cái gì? Chiếc nhắn là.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  Chị thấm như bán ấy, nên thấm trường tôi chứ ấy. Chị thấm trường tôi chứ phục vụ ấy. Đặt đây thì không phạm thì chết á. Thế ai lấy ba trên lăn thì nhá. Dân dạy cập. Thấy như nướng đó. Đặt cọp mất. Đặt cọp mất. Vâng. Mình chặt tròn nữa, đặt tròn thay nè. Tôi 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 ấy. Nếu anh kia đăng thả tất khâu, tôi nguyên ruộng chung ạ. เธอตะเพียงหัวง่ายไงน้องเปียอาเพียงรักษามันคือจะไม่วิ่งmà cả lại nhé, dương đại trong ngày như tôn chia mà thay mai
tới 30 mai chứ nó bông ổn mặt chậm bán như vậy là gì à chứ mấy người tính tức tí cơ ច្រើនມັນទឹកទំនប់វាប្រហូរមកអញ្ចឹងវាទឹកឡើងខ្លាំងបើអត់ភ្លៀងទេហើយអត់មានទឹកច្រើនទេបងប្អូនយើងនៅទីនេះភាគច្រើនគឺគាត់បាចបងប្អូនបាចយកទងយកត្រីអញ្ចឹងណាតែឥឡូវនេះដោយសារទឹកច្រើនពេកអញ្ចឹងយើងមិនអាចបាចយើងទងបានហើយឥឡូវគឺយើងរកវិធីនេះវិញ chào bông con vì thi để dưỡng đại nít tôi có ba nít dưỡng hiện ngược một tích và tôi lại hiện cặp một tích chả làm bay ở tôn nó giờ luôn cho tập nóng ok bông con là lời nít phụ dương ban đã được rồi thôi hay là lời phụ dương ở đi xong tới vĩnh làm bay ở tới trăm chả tới trăm và hai kia ở chắc đã là chút ấy bông dương mà mưa bông con chả ok là lời nít dương tập ban tới vĩnh hai Okay, bông con ở lại nít và hai chim mau ở cùng tay cùng tay tôi thái cùng tay và hai chim mau mang đỏ bảy trắng mang phượng dương mà mơ mỏng. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
ียงเตียงเนี่ยปลาไฮเชียแปลกใจยกอันโขยงเสมอปรับอันตรงมาเยอะโอเคแล้วนึกถึงยำตะหัวใบยำชาใบจะแปลกยกมันยืนเตยมือลอนออกเนี้ยโอเคใช่บ้องโอ้นี่แหละนี่ทำไมเคลียร์ท้ายเลยไหมนี่คือยำยำบายมุนกอดจ้ะแล้วคือยำยำบายหน่อยกอดยำใครแล้วกอดตรงใจยำไหมนี่จ้ะแล้วยังเปียกตาจุดได้บ้องโอ้นมาไปเชื่อบ้านปุยยืนใจมือตรงยืนบ้องตักดาวสนิทโอเคแล้วบอลใช่บางคนเหล่านี้เยอะบางมองแต่เมื่อร้อนเยอะให้แกด่ายกไปนะบางคนบอลนี่เมื่อไหร่ตอกยิงเหล่านี้เยอะหมดจอมเอาพุ่งบอลยิงลงแค่เหล่านี้ไม่เยอะเลยยังได้แกด่ายกไปเลยเยอะแบบตันตูเลยใช่ไหมนะตอกปีนดอกยกไว้ไอ้ทำไมบางทีอ้อยเถอะเลยเป็นเรียนนะบงโกนเอ้ยมงเชิงจังใหญ่เนี่ยด่าหยุดbán thời nha nè ok mà ôi da trời tình đá này con ơi là bán đầy mùi á nè lần đá lên lên nha nè chà ta còn tên tên ôi lớn ngon mến ừ mình chặt hồ sáng bán mến ok mồ bán bông pha ôn ba hai chữ bán đấy nè khăn ừ thôn tám miền ảnh ba hai chữ bán nè mới xả mơ mới ủn loại chứ lấy đấy mưa chua thôi ngon lắm lòng ô ô ô ba hai triệu bàn thì đây ông con chà chà nhà nó tiếc con ui này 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 mưa cái thằng bàn bàn mà nó có bàn tông ạ nó chó nó nữa cả nó chẳng nó thật ô bàn thầy mà bà chưa ăn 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 bà nếu buồn cú nữa nếu miên mến ba mình mở ốc với sân này lẹ tân mướt đạn tân trâu mới ôi ban chờ này nè ôi vừa mở mông cầu nữa mày mày nè ập chân tim cầu nữa ở hải nhé miên nhé miên ập nơi mến nơi mới ấy dây dạ mà sát mây sát mây chạm mây chạm mây chạm mây lần này nó ơi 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 wow như bạn trả nó nhỉ mà cái lỗ ôm cô nói bạn này đang ăn chở nó vậy đang ăn chở đang bán chơi do tay lụa ở ban chở nó thì đặt ba rồi
ต้องอะไรยังช่วยตัดปีห้องบ้านปนังเนี่ยโอเคบ้องโอนอะไรยังยังบ้านตรงเปิดหมอจ้าฮะแล้วยังแต่กระดาษโยบายจังไงสายบ้านยังช่วยมาหกยำจังไงไม่ไม่หมอจ้าให้มาหกยังไงสายไปให้เชียร์เธอสุกยำบ้องโอนสุกตรงจ้าโอเคอะไรเลยอะไรนี่ยังจับตาเหม่อเตยวิ่งไงว้าวยังไปให้เชียร์เชียร์นะบ้านลูกหลานไงต้องให้สุดหลานจังบันเนี่ยพุ่มเยื่อคือเป็นตรงเท่าก่อนไหนเฮ้ยเอาเนื้อวีดีอะไรเนี่ยจังบันเนี่ยคลายน้ำหมอนก่อนจะโดนตรงเท่าบ้านบ้านมันติดชักบ้านเฉินตอนนั้นก่อนเบาเยื่อดักบันตัดปีนังพ้องดักปีลวนนังพ้องบางเกดเฉินลวนนักไปบ้านกันละกันละทงไปบ้านลุยังแต่นี่ยังตกเทือมหอบเนี่ยต่อโอ้ยอย่ารู้จ้ะต่อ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 บางคนอะไรนี้ยกอย่างเฉลี่ยที่ห้าจ่าไปคือชิ้นแปดได้ยกให้บางคนอะไรนี้ยังตรงตรงน้ำซ้ำนะให้ไงสายมันปุ๋ยยังถุงหอมยำโอเคบางคนอะไรนี่ยังเห็นจอมตือเกินหายตอนที่ปรับมันยังมาอยู่นะจ้าดำเบลายนะใช่ตรงยังได้รอบานหยุดมันนี่เรายังเรียบจอมจะคือมาโฮปบางคนเออจ้าจ้าแล้วนี่ยืนจับดามเลียงเวียสมานให้บานปุ๋ยยืนดำบอลแล้วบางปอนดำบอลแล้วยืนแบบจ้าจ้าแล้วนี่ยืนจับดามมาโยเวียมาดำเลียงสมานให้ยืนดำเวียขนมท้องให้ยืนจับดามดำบอลดิดำใบงอปุ๋ยยืนเถื่อโอเคบางนั่งเรื่องนะเลือกทุนฉันถึงได้นี่ก็เกิดโอเคบางคนหลังนี้ยังจับดามเพิ่มตรงไหมหมดอัดตุยหมดบางตุยไฟอาจังว่าใช่บางคนเหล่านี้ยังจับดามตำบอลจะบาดเยื่ออะไรอะไรนั่นนี่จะบาดแล้วนั่งยังจะบ่ายมาตัดที่บางฝนบ่ายจะบ่ายต่ออ่ะมาอ่ะแล้วบางฝนนะอันนั้นดำบ่ายทิพย
ตี้โอเคบางคนดับประตูตรงนี้บางคนตลับแพ้ตลื่นจริงดังเตี้ยแต่ยังจะบาดจมูกแพ้หรือชับอ่ำอ่ำจ้าแต่เหล่านั้นคือยมอัดแพ้ยมปลาบอลแต่ดองจะคือยมเธอไปละจะบ่ายวิชาจานตักที่ตักยมขอแล้วบางคนคือยมจะบ่ายขมูลเปิลตักไงคือแบบใบยาวอ่ะอะไรโอเคบางคนอะไรนี่ตรงยืนยืนเรียงบานสะอาดหายยมจับดามกัดมีตกดำปองปองให้บันยืนยืนแต่เฟอร์สุดป้าบางคนหายนี่คือปลายยืนจ่าปลายยืนมีแบบพลังกายตัวโยงเช็ดคนละไข่หมอนให้เมนจีอันนั้นที่บางคนให้มันโคชมาเหมือนเต้เหมือนได้ละโคชนั้นแต่ดอกโคชาจ่าอะไรนี่คือยมจับดามกัดตรงโอเคบางคนนะหลายนี้ยังจะบ่ายขอจอยยังจะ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 ด่าดำใบกับไอวีวีขมายจ้าเราเลี้ยงแถมอันนี้เลยนังให้ยิ้มโอเคบางคนเรายิ้มจะประดามกัดกระเทียมกัดแต่ลูกปลายตีลูกหลอกลูกเด็กปลายนี่ยังตกด่านของซุปป่ะบางปอนกี่ซุปต้มปอนโอเคบางปอนหลายนี่ยังดักเตะดำใบปองอ่ะต้มเยอะอะไรนี่ผมได้คลั่งโจลอ
ลยนี่ยังจะกระดามดูตรงเซนตรงยังเขียมหม้อไหมโอเคนะต่อคะแนนเลยนี่ยังปองตึมจากที่ยังปองแตกดาตกดาศพจังคอยอันนี้ก็แตกดาที่เป็นน้ำตัวฉลองก็ไหนเลยนี่ตึมยังบานคอไม้ชงวยนะแล้วยังจับดาวเดือดฉันยังแค่เลยนี่ยังจับดาวดาชนังซบค่ะแล้วยังปองคลายปองตึมหมอนได้ยังได้จ้าเลยนี่ยังจับดาวดาตึมโจปองจ้าเลยนี่ยังจับดาวดาถึงโจเน้นกลับไข่มาแดงกับโคนถึงตอนนี้ก็เยอะแต่อันช่างนำใบจับอาเพราะเป็นโอนอ่อยตะกุบยังชุ่ยให้มีในชุดงานแค่เลยนี่ยังจับดาวดาอีกอย่างเช่นก้อนไหนนี่จับดำดำตะโจลถึงโจลมีนโรดีมาจับจับบิเชนก้อนไหนนี่จับดำดำบอลโจลมังกรนะเฮ้ยยังตกอัดปุ๊บกันนั่นแหละโอเคบางก้อนไหนนี่ยังดำดำโกชาวโจลเราเนี่ยยังจับดำดำตรงโจ้แล้วมองโอนตรงยืนอ้อนเตรียมมองเนี่ยกุยจังยำมองเราเนี่ยยังดักหลายยังจ้องคล้ายสุดบ่อยยังจะอันหายจ้ายังมีกระตังไก่เจียนะให้น้องมาเอามะเราเนี่ยก็ยังจับดำเลือกใจมองโอเคบางปอนเลยนี่นี่ตำปองยังได้จงกราวของอ๋อไอชงวยชาว้าวชุยเหมือนเตนมองเนี่ยชาเลยนี่ยังดูสุกพลุต่างอ๋อคนนี้นะไปได้ไหมจ๊ะกุยมั้งกุยไหลนี่มั้งมาจูงเพียม้าสีใดยังใดยังไงจ๊ะโอเคนะต่างอ๋อคนนี้เหล่านี้ยังครัวสุกต่างอ๋อคนนี้นะดาวเว้ยจีดหรอนี่เป็นแกฮาวจีเชียนั่นนี่กระดาษกระดาษอยู่บนโต๊ะอืมนั่นยังนั่นยำมาชาดนะเอาไข่ดูท่าเลยยำตัวนั้นยำกระดาษจับมันก็อ่อนอ่ะคุณเห็นสมตรงนี่ยังมีหัวจิตแล้วก็แผลเยอะพอยังยำเลนยังอ่ะถ้าหัวจิตเนี่ยยังดักตะไคร้บ้องยังจูอันจูอันเตี้ยช่างเหมือนแซ่หรอสำคัญช่วยคือหมองสำคัญช่วยปลายยื่นไอ้เถื่อนนึงสุ่มต้มหมองมังปนจ้าบางคนหายสุบตรงยังนี่คือเปิลเหมือนเต้นจ้าสมัยน่ะกอดซอยยังจังยังย้ำสุบตรงนั่งเต้นคือมีกำลังเลยเนี่ยนี่จีนนี่แต่เดา